안녕하세요. 이거 나한테는 안 떠. 안녕하세요. 안녕하세요. 너 상황을 모르겠네. 안녕. 틀어졌어요? 진짜요? 응? 오. 안녕하십니까? 안녕. 야. 안녕. 네, 제가 오늘은 V앱을 왜 틀었냐면요. 오늘은 바로 여기 보이시죠? 바로 용 키친입니다. 네, 오늘의 메뉴를 제가 소개해드리도록 하겠습니다. 이거 매번 하지만 아주 좀 부끄러워요. 이거 제가 혼자서 여기 이러고 있으면 소리가 나네요. 일단 첫 번째는 욤 토스트라고 요무 토스트 욤 토스트 다영이표 토스트입니다. 두 번째는요 콘치즈입니다. 이거는 사실 여름이가 알려준 레시피인데요. 제가 한번 만들어 보도록 하겠습니다. 그리고 세 번째는 크림 스프예요. 근데 이거는 시중에 판매하는 크림 스프로 만들도록 하겠습니다. 왜냐면 제가 이 세 가지를 다 하기에 오늘 시간이 많지가 않아요. 그래서 그냥 크림 스프는 시중에 파는 크림 스프로. 그리고 오늘 시식단이 없어요. 제가 엑시 언니를 섭외하려고 했어요. 시식단으로. 근데 엑시 언니가 일어날지 안 일어날지는 한 30분 정도가 지나봐야 알 것 같은데 아직 엑시 언니가 자고 있어가지고 일어날지 안 일어날지 모르겠어요. 자, 일단 이 노트를 여기 노트북 하겠습니다. 됐다. 짜잔. 보이시나요? 제 가게예요. 자, 그러면 제가 지금부터 요리를 시작해 보도록 하겠습니다. 먼저 오늘은 날씨가 너무 좋아요. 그죠? 그래서 바로 토스트를 해볼 건데요. 이거는 저희 엄마가 어렸을 때 저한테 많이 해주시던 그런 토스트였어요. 제가 먼저 손을 씻고 오도록 하겠습니다. 자, 아이 깨끗해로 손을 이렇게 씻는 법부터 알려드릴게요. 이렇게 비벼주시고요. 손을 잘 씻어주세요. 그리고 손톱 사이사이까지 이렇게 잘 씻어주시고요. 이렇게 손가락 하나하나를 잘 씻어주세요. 어린이 친구들이 보고 많이 따라해주셨으면 좋겠네요. 손 씻는 모습을. 자, 이렇게 다 씻었으면 물로 헹궈주세요. 깨끗하게 물로 잘 헹궈주시고 물이 다 바닥에 튀었네요. 이러면 엄마한테 등짝 스매싱을 맞을 수가 있어요. 그렇지만 저희 숙소에는 엄마가 따로 없기 때문에 등짝 스매싱을 맞을 일이 없죠. 그렇다고요. 그리고 이번에는 제가 지금부터 토스트를 만들어 보도록 하겠습니다. 이 후라이팬으로 말할 것 같으면 바로 그날 소고기 참사가 일어났던 날 떨어뜨려가지고 후라이팬이 이렇게 됐어요. 보이세요? 네, 후라이팬이 여기가 조금 이렇게 찌그러졌는데요. 괜찮아요. 그래도 잘 쓸 수 있거든요. 이게 바로 그날이에요. 잊을 수 없는 그날. 네, 그러면 지금부터 일단 먼저 빵부터 구울까요? 계란부터 구울까요? 어떻게 할까요? 햄도 있어요. 빵부터? 오케이? 제가 이번에 제가 원래 버터를요. 나 우정들한테 잘할 거 있잖아. 내가 원래 버터를 여기 좀 이렇게. 제가 원래 버터를 사서 써요. 사서 쓰는데 이번에 제가 쿠팡에서 대량
이게 그러니까 제가 이번에 그러니까 인터넷 배송으로 대량 구매를 해가지고 제가 글쎄 버터 부자가 된 거예요. 집에 버터가 100개가 있어요. 그래서 오늘은 버터를 마구마구 써볼 예정입니다. 왜냐면 버터가 많거든요. 버터를 많이 샀어요. 전 버터가 많이 들어간 걸 좋아해요. 자, 근데 가위 어딨지? 자, 일단 햄을 이렇게 잘라줍니다. 햄의 커팅식을 해주시고요. 자르실 때는 꼭 이렇게 입으로 소리를 내주시면서 잘라주세요. 이렇게 슉슉슉슉 다 같이 따라하시면서 이렇게 소리를 내시면서 햄을 잘라주세요. 이렇게 햄이 다 잘렸다 싶으면요, 옆에 고이 놓아주시고요. 그리고 이번에는 계란 후라이를 할 건데요. 토스트에 들어갈 거니까 이렇게 예쁘게 풀어야 된다고 생각하시는데 굳이 그렇게 안 하셔도 됩니다. 자, 따라오시죠. 저는 계란 후라이부터 할게요. 얘는 식어도 별로 상관없기 때문이에요. 아주 이 계란 후라이의 포인트는요, 무심한 계란 후라이예요. 뭔 말인지 아셨죠? 알겠다면 고개를 끄덕여주세요. 카메라. 오케이. 그러면 아주 무심한 듯 계란 후라이를 해주시면 되는데요. 이렇게 기름을요, 한 가지 팁을 알려드릴게요. 자, 여기. 자, 이렇게. 자, 보시면 이렇게 보이시죠? 이거를 이렇게 접어주세요. 이렇게 접은 다음에 한번 쓱 기름 두른 걸로 옆면이랑 다 함께 코팅을 싹 해주세요. 이렇게. 다 해주셨죠? 그러면은 어느 정도 열이 올랐다 싶으면 약간 약불로 줄여주시고요. 이제 무심한 계란을, 이거 빨리 해줘요. 여기. 자, 무심한 계란 후라이 갈게요. 이렇게 톡톡해서 이렇게 무심한 계란 후라이를 해주시고요. 슉슉. 귀엽죠? 무심한 계란 후라이를 약불에서 은은하게 해주셔야 돼요. 이렇게 약불에서 은은하게. 이거를 외국어로 하자면은 this egg fries very so not hot, okay? not hot하게 이렇게 조심조심. 그러면은 이렇게 살살살살살 이렇게 살살살살 이렇게 해주세요. 또 이 계란들을 좀 달래주세요. 이렇게 달래주세요. 잘 떨어질 수 있게 이렇게 달래주시고요. 여기도 이렇게 살살살살 달래주세요. 자, 그다음 저는 반숙을 싫어해요. 그래서 얘를 뒤집을 거예요. 저는 완전한 완숙을 좋아하기 때문에 sorry. 제가 말했죠. 이건 무심한 계란 후라이라고. 네, 저는 반숙을 좋아하지 않아요. 그래서 무조건 완숙이어야 된다고 생각을. 하기 좋다. 그리고 저는 이렇게 노른자를 좀 터뜨린 것도 좋아해요. 한 곳에 뭉쳐있는 것보다. 여러분들 지금 다들 지금 계란 후라이가 망했다고 생각하시는데 절대 망하지 않았어요. 저는 계란 후라이 이렇게 약간 터쳐진 노른자가 한 곳에 뭉쳐있지 않고 이렇게 그러니까
뭔 말인지 아셨죠? 이렇게 돼 있는 계란 후라이를 좋아해요. 오, 좋았어. 이거 봐, 이렇게 약불에서 은은하게 오랫동안 해주시면 돼요. 좋아. 자, 가시죠. 계란 후라이가 되었습니다. 그럼 이 계란 후라이를요, 하나, 둘, 세 개 놔주시고요. 이제 또 햄을 구워야 돼요. 일로 와요. 네, 이제 또 햄을 구워보도록 하겠습니다. 햄은 하나당 2장씩 얹도록 할게요. Sorry. 자, 햄을 불을 켜주시고요. 햄에 기름이 있잖아요. 그래서 굳이 기름을 많이 두르지 않으셔도 돼요. 이거 무조건 약불이에요. 알겠죠? 그리고 이 햄은 찢었어. 그래서 이 햄은 굽지 않아도 된다고 적혀 있는데 전 구울 거예요. 구운 게 좋거든요. 신기하죠? 먹고 싶죠? 저 솔직히 지금 좀 배고파요. 많이. 자, 이거 중요해. 이거 봐줘요. 아주 중요한 포인트. 햄이 이렇게 부풀어 뜨거워! 여기가 이렇게 부풀어 올랐잖아요. 그럼 여기를 뒤집어주세요. 절대 탄 거 아니에요. 노릇노릇. 이렇게 뒤집어주세요. 노릇노릇. 자, 이렇게 됐죠? 그럼 이거를 불 꺼주세요. 갖고 와요. 갖고 오셔서 계란 옆에 따르세요. 자, 따라하시죠. 아직 햄을 2개를 더 구워야 돼요. 이거 한번 닦고 가요. 자, 여러분 또 한번 닦아야 되는데요. 이것도 이렇게 보시면 이게 있죠. 이렇게 접어서 꼭 이렇게 다 두툼하게 만들어 주셔야 돼요. 그러면 아까 기름때문에 탔던 것들이 이렇게 닦이거든요. 이렇게 닦였죠. 그러면 여기다가 식용유를 좀 더 넣고 한 번 더 햄을 굽도록 하겠습니다. 자, 지글지글. 맛있는 냄새. 자, 이렇게 빨리 봐줘요. 언니 이거 이렇게 부풀어 올랐죠? 그러면 뒤집으라는 소리예요. 부풀어 올랐죠? 뒤집어요. 접혔다. 아이고, 미안해. 짜잔. 신기한데? 딱. 자, 햄을 여기다 놔주세요. 엄청 맛있을 것 같아. 짜잔, 여기 지금 이렇게 준비가 됐어요. 그럼 이제 2번째. 아까 이걸 이렇게 닦았던 휴지 기억나시죠? 이거를 다시 반으로 이렇게 접어가지고 요 햄기름을 좀 닦아주세요. 그리고 이제 무엇을 할 거냐면요. 아주 중요한 단계입니다. 제가 미리 이렇게 버터를 다 까뒀어요. 이거를 녹았다. 버터가 따뜻해서. I'm sorry. 와우. 버터가 녹았어.
아니 저희 집에 티스푼이 없거든요. 그래가지고 숟가락으로 떠볼까? 아 숟가락으로 떠지네. 버터를 지금 이미 후라이팬이 뜨겁잖아요. 그러니까 불을 켜시면 버터가 갈색으로 변해요. 그래서 안 돼요. 미리 켜지 마세요. 알겠죠? 아야. 자, 이렇게 버터 밭을 만들어주세요. 솔직히 맛있는 냄새 나죠? 자, 저 원래 이렇게 우당탕탕 거리면서 요리하는 애 아니에요. 슉. 자, 이제 여기를 이렇게 불을 켜주시고요. 무조건 약불이어야 돼요. 약불을 해주시고 빵! 데스. 빵을 이렇게 무심하게 넣어주세요. 이렇게 비벼주시고 바로 뒤집어가지고 이쪽으로 뒤집어가지고 이렇게 식빵으로 후라이팬을 닦는다 생각하듯 이렇게 버터의 사이사이에 얘네가 스며들 수 있도록 이렇게 해주세요. 오케이! 자, 이제 여기를 해주시죠. 버터가 익는 거를 기다릴 거예요. 기다리는 동안에 저희가 사랑하는 이거 잠깐만 이게 핸드폰 안 나오게 해주세요. 저희가 사랑하는 방금 전화 연결이 되었습니다. 뭐야? 왜 안 받아? 나 지금 V앱 중이었어. 뭐야? 인사해 우정들한테. 뭐라고? 인사해 우정들한테. 우정들 안녕하세요. 너 소개도 해야지. 저는 모모랜드 주입니다. 와! 네, 지금 다영이가 지금 토스트를 나 지금 탔다. 아니야, 안 탔어. 토스트 만든다고? 네, 다영이가 지금 토스트를 만들고 있는데 기분이 어떠신지 말씀해 주시겠어요? 너가 토스트 만드는데 내 기분을 말하라고? 알았어, 끊어. 뭔 소리? 알았어, 끊어. 야, 토스트 설탕 뿌려야 돼, 설탕. 오케이. 아, 왜 끊어? 끊지 마. 아니, 나는 지금 일을 해야 되니까 난 토스트를 만들어야 되는 숙명이 있어. 숙명? 응. 아니, 우정들한테 인사하고 너 이제 뭐 할 건지 얘기하고 끊어. 알았어. 우정들, 저 주인은 이제 저도, 공연을 하러 갑니다. 네, 저희 다영이 많이 아껴주시고요. 네, 모모랜드도 화이팅. 안녕. 안녕. 안내는 되게 해. 오, 귀여워. 끊어. 어이. 사랑해. 이거 꼭 나도 봐. 한번 줘. 끊어. 너무 귀엽죠? 아니, 계속 전화가 와가지고 누군가 했네. 오! 여러분! 말씀드리는 순간 보이시죠? 솔직히 대박. 대박 사건 인정? 인정. 대박이죠? 대박이죠? 네, 지금 토스트가 만들어지고 있습니다. 댓글을 한번 읽어볼까요? 네, 지금 아주 잘 만들어지고 있어요. 굿. 오늘은 치즈를 넣고 그리고 제가 또 우정들한테 자랑할 게 있잖아요. 제가 이번에 그 인터넷 거기 배송 거기서 치즈를 2kg를 샀어요. 그래가지고 버터 100개랑 치즈 2kg를 샀는데 너무 행복한 거예요, 진짜. 이게 또 치즈거든요. 제가 또 그냥 모짜렐라 치즈를 산 게 아니라 눈꽃 치즈를 사가지고 이렇게 눈꽃이 내린 치즈를 샀어요. 그래서 오늘 이걸 여기다 뿌려 먹어볼 거예요. 제가 오늘 처음 사가지고 기분이 많이 좋더라고요. 오케이. 후, 띠기다. 네, 얘 여기다 놔주시고요. 잠깐만요. 2개는 만들어야 되기 때문에 한 번 더.
네, 지금 이렇게 되고 있고요. 지금은 제가 또 버터를 한 번 더 넣는 과정을 Yes, I love butter. Okay, I love butter. Okay. 엑시 언니, 소정언니. 네, 수정 언니가 일어날 때가 됐는데 안 일어났네요. 분명히 수정 언니가 시식단을 해주겠다고 했는데 까먹으셨나봐요. 네, 이렇게 잘 넣어주시고요. 이렇게 한번 이렇게 버터를 제가 뭐라 그랬죠? 버터로 후라이팬을 닦듯이 식빵으로 닦는다 생각하고 잘 흡수를 시켜주세요. 또 약불에다 대고 있죠? 네, 여기 보세요. 그럼 이제 제가 지금부터 토스트를 만들어 보도록 하겠습니다. 아, 이거를 하기 전에 짜잔, 치즈. 치즈가 여기 준비되어 있고요. 그리고 제 토스트에는 사과가 이렇게 들어가요. 야! 보시면 누구예요? 엑시 언니? 소정 언니 거기서 뭐해요? 아, 찍지 마. 나 어디 그러고 네, 소정 언니가 지금 지금 꽃무늬 바지, 우정들 다들 아시죠? 그 꽃무늬 바지. 네, 저는 사과가 들어간 토스트를 굉장히 좋아해요. 엄마가 어렸을 때 사과를 넣었었거든요. 토스트에다가. 이 정도만 잘라주고요. 자, 제가 지금부터 만들어볼게요. 토스트에다가 햄 2장. 치즈를 먼저 더 올릴래요. 잠시만요. 잠시만요. 네. 치즈를 시식빵을 불러줘. 네. 눈꽃 치즈를 먼저 이렇게 듬뿍 올려주신 다음에요. 계란을 이렇게 올려주시고 치즈를 올려주시고 사과를 맞아. 와! 빵 탔다! 안 탔어요. 와, 누가 댓글 알려줘가지고, 와. 안 탔어요? 네, 그리고, 설탕! 아니야. 그 설탕을요, 이렇게 뿌려주시고요. 케찹을 저 사실 오늘 요리 교실 하려고 케찹 새 거 샀어요. 케찹이 다 떨어졌는데 그거 케찹을요 보시면 요만큼 빨리 이거 언니 이거 타이트샷 자 보이시죠? 자, 그리고 마요네즈를 네, 이거 먹으면은요 살 2kg 찌실 수 있어요. 어머, 그리고 여기다가 엄지손가락을 잘못 끼운 것 같네. 사과를 하나씩 올려줘요. 그리고 빵을 덮어줘요. 자, 그러면 한번 커팅식이 있도록 하겠습니다. 하하하. 자, 커팅을 해볼게요. 그 전에
에 잊은 게 있었네요. 아, 얘를요. 그 전에 이 치즈를 녹여야 되잖아요. 그래서 이 아이를 놔주시고 전자레인지에 조금만 돌려주세요. 와, 빵 탈 뻔했어. 네, 수정 언니가 지금 사과를 마음대로 잘라서 먹고 있네요. 네, 이번에는 치즈를 먼저 넣어주도록 할게요. 아! 치즈 다 떨어졌다, 바닥에. 네. 아 그만 넣어. 왜요? 저거 좀 꺼내주면 안 돼요? 네. 이렇게. 네. 이렇게 넣어주시고요. 아, 치즈를 안 넣었죠? 네. 자, 감사합니다. 네, 이거를 먼저 커팅식에, 이걸 만들고 커팅을 해야겠다. 그죠? 자, 오케이. 언니, 할 거 없으면 옆에서 좀 도와줘요. 미안. 도와줘요. 뭘? 여기다 설탕 뿌리는 거 좀 도와줘요. 그래. 자, 여기다 설탕을 뿌려주시고요. 여기 설탕 뿌려요. 와. 아니야. 언니! 원래 사람이 언니 설탕을 이렇게 뿌리는 사람이 어딨어요? 아니 이 그 부분 정도의 언니가 먹어요. 이 정도의 당분은 섭취해야지. 언니 때문에 저 건강에 적신호 생기면 다 언니 때문인 줄 알아요. 이걸 제가 먹겠습니다. 근데 이거 치즈가 안 녹은 것 같은데? 아니에요, 녹았어요. 자, 이거를 닫아서 이걸 이제 돌려야 돼. 난 참고로 커팅 안 할 거야. 그래요. 이거 돌려줘야 돼. 몇 분? 30초. 우! 아, 치즈가 진짜 안 녹았네? 언니 그거 50초 해야 될 것 같아요. 네, 제가 한번 일단 먹어보도록 하겠습니다. 진짜 대박. 여러분, 제가 약간 지금 오버한다고 생각하시죠? 오버가 아니라요. 진짜 맛있어서 그렇거든요. 진짜. 자, 여러분, 제가 지금 이렇게 토스트를 만들었어요. 이 토스트를 자, 여기다 놓고요. 지금은 이제 콘치즈를 만들어야 돼요. 오실까요? 못 만들어. 콘치즈. 아 우유 먹어도 돼? 안 돼요. 나 식다는데나. 아, 우유 안 돼. 언니 맨날 제 우유만 뺏어 먹잖아요. 나 오늘 사올게. 진짜 사줄 거예요? 응. 정말요? 근데 이거 이거 먹어. 아니, 소정 언니가 제 그거를 맨날 뺏어 먹거든요. 아니에요 여러분. 언니, 저 거기 마요네즈 좀 주실 수 있어요? 야 진짜 살 엄청 찌는 거 만든다. 또 회사에서 보면 또 옥수수 떨어뜨렸어. 그래서 언니 안 먹을 거 아니잖아요. 아니지. 먹을 거잖아요. 근데 왜 그래요? 그냥 자, 마요네즈 살찌는 덩어리를 이렇게 넣어줘요. 백종원 백종원 선배님이 하신 말씀이 있어요. 살찔 거 걱정하면서 뭐 하러 먹냐고 하셨어요. 아예 먹지 말라고.
그러니까 저는 먹으려고요. 자, 설탕을 들이부어주세요. 보이시죠? 자, 그럼 지금부터 얘네들을 섞어줄게요. 맛있죠, 언니 근데? 옥수수 떨어졌다. 자, 얘네들을 섞어줘요. 또 떨어졌다. 끝나고 치울 거예요. 얘들, 또 떨어졌다. 싱크대에서 섞을까봐요. 저 끝나고 다 이거 치우니까요. 또 떨어졌어. 치우니까요, 우정 여러분. 절대 걱정하지 마세요. 제가 그릇이 너무 조그마한데 옥수수를 많이 사가지고 이렇게 됐거든요. 그럼 제가 지금부터 콘치즈를 시작해보도록 하겠습니다. 먼저 또 버터를 넣어주실 거예요. 야 진짜 맛있어. 그쵸? 진짜 맛있죠? 지금 엑시 언니가 한 말 들으셨죠? 마요네즈가 줄줄 흐르냐? 네? 그 줄줄 흐르는 맛을 먹는 거예요. 자, 버터를 이렇게 듬뿍 넣어주시고요. 이따가 아까 섞어놓은 콘치즈를 뜨거! 같이 섞어주세요. 오이시소! 근데 저 사실 태어나서 콘치즈 처음 만들어봐요. 근데 마요네즈가 좀 더 들어가야 될 것 같아. 설탕도 더 넣고 싶어. 나 메밀치즈 만들기 그거 할 줄 몰라요. 너무 몰라. 그래서 안 만들었어요. 근데 사실 이것도 할 줄 모르거든요, 언니. 저 오늘 태어나서 처음 만들어 보는데 언니가 제 첫 시식단이에요. 야, 방금 민트 한턱이야? 네? 우리 선생님이 좀 늦게 나온다. 자, 얘를 좀 졸이는 동안 제가 또 치즈를 넣어줄게요. 제가 왜냐면 이 치즈를 2kg를 샀거든요. 이렇게 어쩌라고? 아, 뜨거워! 응? 왜 안 나오지? 입구를 다 열었어. 어머, 어떡해. 와. 있어봐요, 여기. 아. 아니, 언니, 그렇게 싫어할 거예요? 그거 좀 아니지 않나? 아니, 그래서 제가 다시 넣고 있잖아요, 다시. 위에 부분. 됐어, 이 정도면 넣어도 돼. 언니, 얘가 또, 그, 일반 치즈가 아니라 눈꽃 치즈라 가지고, 모짜렐라를 다 갈아놓은 거라서 이렇게 넣어도 괜찮아요. 언니 깜짝 놀라지는 마요, 먹고. 괜찮죠? 뭐래요? 다 맛있다 그러죠? 맛있어 보인대죠? 아니? 그럼요. 다 막 걱정해요, 혹시? 와, 진짜 맛있는 냄새나, 진짜. 대박이야, 대박이야. 이거 약간 좀 눌러야 돼요, 근데. 잠깐만. 엑시 살 찌우게 하는 건가요? 맞아요. 그리고 액션 언니가 할 게 있어요.
야가 얼굴 나왔어? 아니요? 나오지 않았는데. 자, 그리고 이거 이렇게 하시고요. 이거를 이렇게 놔주시고 자, 저를 비춰주세요. 잠시만. 냉수를 800ml를 담아주세요. 냉수 800ml를 담고 저는 오늘요 인스턴트 스프를 만들 건데요. 이거 언니 근데 이 스프 좋아하잖아요. 솔직히. 나얘 스프를 좋아하는데 너무 오늘 좀 그거한테 가는 거 아니야? 하더라고요. 너무 다 느끼 모드 아니야? 아, 네, 저 느끼한 거 좋아해요, 언니. 여러분, 이거 봐봐요. 짱이죠? 약간 치즈 눌러야 돼요, 이거. 연정이 깨볼까? 네, 전 누른 치즈가 좋거든요. 이렇게 눌리도록 하겠습니다. 먹어볼까? 진짜 맛있어! 아, 진짜 나 그냥 하는 소리가 아니라. 아, 800ml? 자, 800ml를. 네. 너 일부러 어제 나한테 실제로 말을 네. 그래서 언니 지금 나쁜 일이 생겼어요? 아니잖아요. 아, 뜨거! 짠. 거의 그냥 마녀 스프 느낌이네, 지금. 자, 이거 제가 지금 불을 일부러 켠 게 있는데요. 네, 이거 진짜 여기 눌리게 놔줄 거예요. 그리고 언니 빨리 일로 와줘요. 수정 언니? 죽었어요? 제가 이번에 제가 다이소에서 2,000원 주고 새로 산 이게 삐한 마리 아니야? 아니요, 이거 이렇게 누르면 거품이 난대요. 오! 회오리. 언니, 회오리에 관한 노래가 뭐가 있죠? 회오리 소년 빰빠밤. 보이시죠, 여러분? 언니, 타이머로 3분 좀 대주면 안 돼요? 진짜 언니 3분 동안 해야 돼요, 그거. 언니, 연정이 좀 깨워주면 안 돼요? 아, 연정이 좀 깨워줘요. 그 셀프 캠으로 하면 안 돼요, 언니? 언니 지금 언니 보이는 거 알죠? 언니 지금 언니 보이는 거 알죠? 언니 지금 언니 보여요? 언니 지금 언니 보인다니까요? 언니 저 치즈 좀 냉장고 안에 넣어주면 안 돼요? 우후! 6, 5, 30. 자, 언니 2분 더. 하나만 시키래. 언니, 나 진짜로 치즈를 한 번만 냉동실 안에 넣어주면 안 돼요? 저거 나 2kg나 샀는데. 제발요. 아리가또. 아이, 더워라.
더워. 네, 그럼 냉동실에다가 이렇게 여기 잘 넣어줘요. 언니 시간 다 됐어요? 와, 다시 치즈 사야지. 크림 스프에 식빵 조각 올려달래. 토스트 진짜 맛있거든? 너무 맛있죠? 근데 한 입은 못 먹어. 왜요? 너무 느끼해서. 뭐가 느끼해요? 하나도 안 느끼하구만. 저는 지금 크림 스프를 만들고 있습니다. 그 크림 스프에 치즈는 없어? 네? 아니요. 근데 이거 네, 좀 더 줄여야 돼요. 찾아봐. 제가! 아, 제가 또, 이 파슬리를 샀거든요. 어디서 본 거 있어가지고. 짜잔. 자, 그리고 언니, 저 이제 해야 될 게 있어요. 응? 이제 해야 될 게 있는데 그게 뭐냐면요. 해가지고 스프는요, 언니. 뭐 담을 데가 없으니까요. 국그릇에다가 스프 담을게요. 오케이? 마음대로 하세요. 언니 들어가요. 들어가요. 제가 언니 깨워가지고 밥 먹여줬더니만 그렇게 매몰차게 굴 거예요, 언니? 내가 많이 보여줬잖아. 어떤 걸요? 내가 치즈도 넣어주고, 초도 대주고. 국자. 네, 스프를 국자로 떠서 내가 자, 그리고 여기도 파슬리를 이렇게 넣어줄 거예요. 너 후추를 넣지 않나요? 아, 뭔 소리예요? 그죠? 그래요? 약간 아, 후추를 네, 넣어요? 파슬리가 아니라 후추를 아, 그렇구나. 넣는 걸로 알고 있는데. 후추도 같이 넣죠, 뭐. 후추를 넣고 이제 제가 또 해야 될 일이 있어요. 바로 제 인스타에다가 제 별스타그램에다가 이거 올려야 되거든요. 도와주실래요, 언니? 뭘요? 그 찍는 거? 그냥 대충 찍으면 되죠. 안 돼요. 이거 감성 필요해요. 제가 한쪽을 이미 먹어버려가지고. 언니 진짜 약간 그럴싸한 거 알아요, 지금? 언니 이거 좀 이렇게 더 치워줘요. 언니 이거 역시 음식엔 필터 넣는 거 아닌 거 알죠? 저 필터 넣었어요. 이만큼. 아, 잠시만요. 됐다! 후, 자 이제 언니 먹어봐요. 네, 언니 먹어봐요. 언니도 먹어봐요. 아, 진짜 맛있어서 그래요. 아, 내가 숟가락을 갖고 올게. 아, 허리야. 신기해요, 참. 나 아까 먹다? 네, 여러분, 돌아온 꽃바지 시식단. 신기해요. 언니 시식 제대로 해줘야 돼요. 먹고. 돌아온 꽃바지 시식단 액시입니다. 꽃바지 한번 찍어주세요. 어, 연정이 나왔다. 연정 아니야? 너 이거 먹을래? 콘치즈야. 헐. 빨리 먹어봐. 다영이 거울이랑 집에서 원피스로 아주 그냥. 맛있지? 아,
맛있어. 아빠. 완전까지 먹고 정리하는 걸로 해요. 너가 만들었어? 응. 맛있죠 언니? 맛있죠? 먹어봐. 상태 오가니? 나 머리 감고 먹어. 먹어봐. 안녕. 일단 콘치즈는 합격. 합격 그건 네가 왜 먹어? 나 이거 한 입만 먹자. 아니 너 이거 다 먹어. 너 줄게. 응, 고마워. 아싸. 그거 스프 먹어보자. 스프가 요즘에 왠지 여러분 약간 국 사과도 같은 넣었어? 느낌이 나는데. 맛있어. 어때? 응. 맛있지? 응. 저희 맛있게 먹을게요 이제. 맛있어요. 자 이제 저희 우주소녀의 좀비들을 다 깨워서 밥을 먹였고요. 다양하게 오늘 욤 토스트, 콘치즈, 욤 크리스피 욤이 어떠셨는지 한 줄 맛평 부탁드립니다. 너무 맛있고 응. 되게 다양해요. 저번에 제가 볶음밥 해준 것도 얘기하세요. 저 안 먹었잖아요. 그 볶음밥. 아니 제가 제가 안 먹었잖아요. 강아지도 안 걸린다는 여름 감기를 제가 걸려갖고 고생했을 때 다영이가 볶음밥 해줬었거든요. 아무것도 못 먹었을 때. 그래서 고마웠잖아요. 응, 고마웠어. 네, 알겠습니다. 이렇게 해서 왜 내 소감 안 물어봐? 네, XC의 소감을 한번 듣도록 내가 하겠습니다. 네, 우선 이렇게 정말 다양이가 요리를 잘하는 거는 다들 아시잖아요. 이렇게 또 오늘도 맛있는 음식을 또 먹을 수 있어서 숙소에서 약간 너무 행복했고요. 근데 여러분 이거를 따라 드실 땐 약간 지구 한 바퀴를 돌아도 칼로리를 빼지 못한다는 점 알아주시고 맛있게 드시길 바랄게요. 오늘도 맛있는 음식 많이 드시고요. 다영아 고마워. 맞잠 하세요, 여러분 모두. 안녕. 안녕.